ผม บัดที่นี่ หลังจากที่โกแขกได้ขับไปแล้วนะครับ บัดที่นี่จะมาเบิ่งเจ้าของมันขับเองนะครับ บัดอารมณ์มันสิต่างกันบ่ โกแขกใช้เวลาขับแค่ 15 นาที ขับได้ส่ำนั้น ผมก็ถือว่าหมอขับได้อยู่นะครับ มันบ่คือผู้ขับซุมื้อนะครับ มันสิฮู้จักใจเลยเด้อครับ รถไผรถมันเนาะ เมียไผเมียมันคือว่าล่ะครับ หมอว่าขับแฮงบ่ได้ ย้านเพิ่นฮ้ายว่าซั่น ย้านเจ้าของเพิ่นฮ้าย คือว่าล่ะครับ ขับรถเขาเนาะ บ่คือขับรถเจ้าของเด้ รถเพิ่นกับรถเจ้าของบ่คือกันนะครับ นี่ครับ มาเบิ่งอารมณ์การขับรถของเจ้าของรถเพิ่นเองนะครับ บัดนี้ ว่าอารมณ์มันสิจี๊ดจ๊าดบ่ นี่ ขับรถเจ้าของนี่ ขับจั่งใดก็ได้ครับ บ่ต้องย้านผู้ใดว่า มันบ่เก่งนะครับ แล้วอีกอย่างเขาเจ้าก็ขับมาซุมื้อ ขับมาตลอดเนาะ มันบ่มีความตื่นเต้นแล้วครับ มันเฮ็ดตามอารมณ์เฮา มันก็เลยเฮ็ดให้เฮาขับได้ง่าย แต่ก็อย่างที่ผมว่าล่ะครับ เมียไผเมียมัน แน่ อารมณ์การขับรถเจ้าของ โอ้ แฮงดีอีหลีนะครับ ทีเอสคันนี้ ผมขับเบิ่งแล้วครับ เกียร์ดินนี่ละ เกียร์ดินง่ายพร้อมครับคันนี้ เลี้ยงใบมีดง่าย มันเป็นคือรถฟอร์ดปกติเฮาเลยครับ ระบบใบมีด นี่ครับ ดินอยากบวมอยู่ ดินอยากบวม มันอยากลมพร้อมเด้นี่ โอ้ กำลังดีเลยครับ รถรุ่นนี้ ถามว่าใหญ่บ่ กะบ่ถือกับว่าใหญ่ แล้วกะบ่ถือกับว่าน้อยนะครับ พอดีใช้นะครับ 115 แรง สุดยอด เสียงกระหึ่ม มันคนละอารมณ์เลยเนาะพี่น้องเนาะ เจ้าของขับเองกับผู้อื่นขับให้นี่ แล่นไวแท้เด้อพี่น้องเอ้ย รุ่นนี้ เกียร์ 24 นะครับ เป็นกึ่งไฟฟ้านะครับผม ถ้าบ่มีเต่ากระต่ายก็เป็นเกียร์ 12 นะครับ อันนี้มันมีเต่ากระต่ายเข้ามาเสริมไฟฟ้า ความไวนี่ ความไวของเพิ่นดันดินนี่ ส่ำเกียร์ 2 พวกผมไถไฮ่เลยเด้นี่ ความเร็ว แต่ว่ารถมันคันใหญ่ครับ มันเลยเบิ่งคือซ้า เอาครับผม สุดยอดอีหลีครับ พละกำลังรถเพิ่นเนาะ เจ้าของขับเองนี่ เหมือนจะแรงขึ้นมาครึ่งต่อครึ่งเลยเนาะ กับไอ้โกแขกครับ เอาครับผม สำหรับคลิปนี้ก็ขอตัวลาไปก่อนนะครับ เดี๋ยวเจอกันใหม่คลิปหน้านะครับผม สิไปถ่ายคันใด ไปถ่ายอยู่ไส ฝากพี่น้อง FC ติดตามเป็นกำลังใจให้ผมนำเด้อครับ สำหรับคลิปนี้ สวัสดีครับ